Take care, take care, bro. กูก็จะร้อง เออ จะร้องตาม โอเค ขนาดลูกยังฟังเราไม่รู้เรื่องเลย ไม่ เขาดูเราไง ยังร้องไห้อะ คนต่างเสียใจครับ ข่าวฮ้ายจากปากถ้ำจนเฮ็ดให้กู้ภัยฝรั่งนั่งฮ้องไห้คนเดียวอยู่หน้าถ้ำ สิไปต่อหรือพอส่ำนี้ ความหวังมันเริ่มลิบลีเข้าเต็มทีแล้ว มาถึงวันที่ 5 นี้ สบายดี FC แฟนคลับทุกท่านก็แล้วกัน มาพบมาพ้อกันคลิปนี้ท่านผู้ชม ดังที่ทุกคนได้เห็นอยู่ในคลิปนั่นแหละเนาะ น่าจะเป็นกู้ภัยของประเทศหยังเนาะ นี่จำบ่ได้ แต่ส่วนใหญ่ละลาวไทยเฮาก็สิเอิ้นว่าคันหน้าตาลักษณะแบบนี้เขาเอิ้นฝรั่ง ฝรั่ง กู้ภัยฝรั่งคนหนึ่งนั่งฮ้องไห้สะอึกสะอื้น ความจริงแล้วกู้ภัยไทยกับกู้ภัยลาวก็คงจะฮ้องไห้แล้วแหละ แต่ว่าบ่มีน้ำตาให้ออกมา น้ำตาตกใน แล้วบัดนี้น้องชายของผู้หนึ่งในสองคนที่ติดในถ้ำหั่นน่ะ ยืนฮ้องไห้อยู่หน้าถ้ำด้วยความคิดฮอดคิดถึงอ้ายของตนเอง ยืนฮ้องไห้ กู้ภัยลาวไทยก็น้ำตาตกใน แล้วกู้ภัยฝรั่งท่านนี้ เพิ่นก็เห็น แต่เพิ่นก็คงบ่เข้าใจภาษา แต่ว่าเพิ่นเห็นสีหน้าท่าทางเนาะ เพิ่นก็เลยน้ำตาตกใน ยืนก้มหน้าฮ้องไห้คนเดียวอยู่แจหนึ่ง อยู่แจมุมหนึ่งของปากถ้ำ จนเฮ็ดให้ทีมงานกู้ภัยลาวไทยเข้ามาปลอบใจ กอดคอกันฮ้องไห้ นั่นหมายความว่าจั่งใด ความหวังที่จะนำสองคนนั้นออกมา ข้อยคิดว่า มันน่าจะเดินทางมาถึงทางตันแล้วหรือบ่ เพราะมื้อนี้พวกเจ้าฮู้บ่ อุปสรรคเพิ่มขึ้นอีกแล้ว มื้อวานนี้ว่าการไปสำรวจไปฮอดโถง 4 กำลังที่จะมุดน้ำไปหาโถง 5 บ่อนห้าคนอยู่ ไปเจอกองดินกองทราย มาคูนตันทาง จึงเฮ็ดให้ปากทางเข้าไปโถง 5 นั้นแคบเข้าเหลือเพียงแต่ 30 เซน ก็คือกว่าๆ คนบ่สามารถไปได้แน่นอน แล้วก็คิดว่ามื้อนี้จะเข้าไปเคลียร์พื้นที่ตัวนั้น หวังว่าจะทะลุเข้าไปซอกหาสองคนนั้น แต่พวกเจ้าฮู้บ่ แม้แต่เพจของปอนจักรกฤษณ์ก็ออกมาโพสต์เมื่อ 4 โมงมื้อนี้นะ ดินสไลด์เข้ามาจะปิดปากถ้ำในขณะที่สำรวจอยู่ ดินได้สไลด์ลงมาสิปิดปากถ้ำ แล้วหว่างกี้นี่เมื่อประมาณ 5 โมงนี่ ตอน 5 โมง น้องนิวว่าซั่นเด้ นักธรณีวิทยาเข้าไปถ้ำเพื่อไปกวดสอบความปลอดภัย หมายความว่าเข้าไปครั้งที่สองในตอน 5 โมงนี่นะ กรณีที่ดินและหินผนังถ้ำร่วงลงตกลงหั่นน่ะ ในขณะที่ตรวจสอบดินและหินได้สไลด์ลงมาอีกครั้ง เป็นครั้งที่สอง ตอน 4 โมงก็ดินสไลด์อยู่ในปากถ้ำ ตอน 5 โมงก็ดินสไลด์อยู่ในปากถ้ำอีกครั้งหนึ่ง อาจจะปิดปากถ้ำว่าซั่นเด้ หากตัวที่ค้ำหินก้อนใหญ่ตกลงมา ท่านผู้ชมเอ่ย เพราะฉะนั้นแล้วเขาเจ้าบอกว่าน่ะ ขณะนี้บ่มีคนอยู่ในถ้ำเลย ทีมงานกู้ภัยมีเพียงแต่อุปกรณ์มูลค่านับล้านกว่าบาท ยังอยู่หั่น บ่มีผู้ใดกล้าเข้าไปแล้วบ่เนี่ย ท่านผู้ชม โอ้โหย แล้วไปเบิ่งเพจของอาริยาเนาะ อาริยา ลมใหม่เนาะ ในระหว่างที่เฮายืนคุยกับน้องชายผู้สูญหายอยู่ อยู่หั่นอยู่ว่าซั่นเด้ แล้วก็หันมาเห็นโรบิน ชาวต่างชาติที่เป็นหนึ่งในผู้เข้าร่วมภารกิจ เขานั่งฮ้องไห้คนเดียว แม้เขาจะฟังภาษาไทยบ่ออกเนาะ บ่เข้าใจทุกถ้อยคำเว้า แต่เขากลับเข้าใจความรู้สึกของเฮาได้อย่างลึกซึ้ง ในสถานการณ์ที่เต็มไปด้วยความกดดัน ความหวัง และความบ่แน่นอน สิ่งหนึ่งที่ทำให้เห็นได้อย่างชัดเจนคือภาษาหัวใจ นั่นยิ่งใหญ่กว่าภาษาใดในโลก น้องชายของผู้ที่ติดอยู่ในถ้ำยืนฮ้องไห้ด้วยความคิดถึง ความเป็นห่วง และความหวังที่อยากให้คนที่ หากกลับออกมาอย่างปลอดภัย แม้เขาจะบ่ได้เว้าภาษาอังกฤษ และชาวต่างชาติที่มาช่วยเหลือก็ฟังภาษาไทยบ่ออก แต่ความรู้สึกที่ส่งผ่านน้ำตา กลับบ่ต้องการคำแปลใดๆ ท่านผู้ชม ดังที่ทุกคนเห็นอยู่ต้นคลิปนั่นล่ะ ก็คือฝรั่งชื่อว่าโรบิน หนึ่งในกู้ภัย นั่งฮ้องไห้ หลังจากที่เห็นคนลาวซึ่งอ้ายได้ติดอยู่ในถ้ำนั้น มาโอ้มาลมกับทีมงานกู้ภัยไทย ยืนฮ้องไห้ โรบินซึ่งเป็นกู้ภัย ความจริงแล้วเพิ่นมีความเข้มแข็งหลาย กู้ภัยบุกทะลุทะลวงในถ้ำ ก็ฮ้องไห้นำกัน ท่านผู้ชมเอ้ย โอ้โห ถ้าเป็นแนวนี้พวกเจ้าคิดว่า ภารกิจนี้มีโอกาสที่จะจบลงหลายน้อยส่ำใด ทุกคน นี่ ตอนนี้เมียกับลูกก็ฮ้องไห้แล้ว นั่นหมายความว่าจั่งใด เขาไปเห็นสภาพถ้ำถล่ม ดินสไลด์ลงมาปิดปากทงปากถ้ำ และเห็นหลายสิ่งหลายอย่างที่ได้ยินกู้ภัยเล่ามา ถึงแม้นว่ากู้ภัยยังบ่ทันบอกว่า กู้ภัยยังบ่ได้บอกว่ายกเลิกภารกิจ แต่ทั้งครอบครัวสองคนนั่นก็ฮู้แล้วแหละว่าภารกิจนี่น่ะ มันคงจะไปต่อได้ยาก โอ้โห ขอหนึ่งหัวใจเป็นกำลังใจให้ด้วยครับ ว่าซั่นเด้ คือไอ้โจ ดิคัฟเวอรี่ เทิงเป็นคนลาวเฮานี่แหละ หัวอกคนเป็นภรรยา เมื่อฮู้ว่าสามีติดในถ้ำ ยังบ่ฮู้ชะตากรรม ท่านผู้ชมเอ้ย โอ้ หมด หมด แนวนี้ท่านผู้ชม คันถ้ามันเป็นแบบนี้นี่ คันถ้ากรณีว่าออกมาได้ ข้อยว่ามันปาฏิหาริย์แน่นอน ปาฏิหาริย์ และบัดนี้มานัด มานัดก็เป็นหนึ่งในอีกคนหนึ่งที่มาโพสต์เคลื่อนไหว อ่านตามโพสต์แล้วก็รู้สึกว่าเขาเจ้าคงจะ น่าจะถอยแล้วได้ทุกคนเลย เมื่อ 2 ชั่วโมงที่ผ่านมานี่ มานัดก็มาโพสต์ว่า ข้อยฮักและผูกพันกับคนที่นี่แท้ๆ และข้อยยังหวังว่าปาฏิหาริย์จะมีจริง แต่ข้อยก็บ่อยากเอาชีวิตข้อยและทีมไปเสี่ยงกับความอันตรายอีกแล้ว แต่มันต้องมีสักทางสิวะ คือเพิ่นยังบ่ยอมแพ้ เพิ่นยังบ่ยอมนะเดี๋ยวนี้นะ มันบ่มีทาง แต่เพิ่นจะหาทางให้มันได้เดี๋ยวนี้นะ แล้วผ่านมาอีก 1 ชั่วโมง มานัดก็มาโพสต์ว่า การเข้าค้นหาครั้งสุดท้าย มีดินถล่มปิดปากถ้ำ แต่อุปกรณ์กู้ภัยมูลค่านับล้านของทีมข้อย ว่าซั่นเด้ ครูเบ้น อาจารย์ติงลี เฮายังถิ่มไว้ในนั้นอยู่ ว่าซั่นเด้ จะเสี่ยงเข้าไป ก็ยังบ่ฮู้เลยว่าจะปลอดภัยส่ำใด บุญมันมีจริงๆ ไหมครับ ว่าซั่นเด้ คำว่าบุญนี่มันมีแท้หรือบ่ ว่าซั่นเด้ ท่านผู้ชม โอ้ ตั้งแต่ข้อยติดตามข่าวตั้งแต่มื้อแรกกู้ภัยไทยมาน่ะ ข้อยบ่รู้สึกว่าน้ำตาจะไหลส่ำกับมื้อนี้เลย แต่ละมื้อที่ผ่านมาว่ามันหนักหน่วง แต่ว่ามันก็บ่เคยหนักหน่วงส่ำมื้อนี้จักเทื่อ ดินถล่มสองครั้ง จนเฮ็ดให้น้องชายของหนึ่งในผู้ที่ติดในถ้ำรู้สึกโตเลยแหละว่า โอ้ หมดหวังแล้ว คือสิหมดหวังแล้ว จึงยืนฮ้องไห้ จนเฮ็ดให้กู้ภัยโรบินฮ้องไห้ตามๆ เฮ็ดให้ลูกให้เมียของผู้ที่ติดในถ้ำน้ำตาแตก ท่านผู้ชม แต่ว่าทางกู้ภัยยังบ่ออกมายืนยันว่าจะหยุดภารกิจหรือบ่หยุดภารกิจ ต้องให้กดไลค์กดแชร์คลิปนี้เอาไว้ ช่องนี้เอาไว้ให้ดี จะติดตามทุกฝีก้าว เขาจะบืนสู้ต่อไปหรือจะหยุดภารกิจ ต้องให้รอท่าคำยืนยันจากกู้ภัยลาวไทยและต่างประเทศสากล สำหรับคลิปนี้ฝากทุกคนกดไลค์กดแชร์ไปหลายๆ และก็ฝากทุกคน ใผมีความคิดความเห็นหรืออยากส่งกำลังแรงใจให้กู้ภัยและญาติที่ติดอยู่ในถ้ำ ส่งมาได้ทางใต้คอมเมนต์ สำหรับคลิปนี้ลาท่านผู้ชมไปก่อน สบายดี